शुद्ध आचमनीयं समर्पयामि। कोकीप्रयश्च कर्पूरैर्नागवल्लीदलैर्युतं शुद्धाचूर्णसमायुक्तं ताम्बूलं प्रदृश्यतां। महागणाधिपतये नमः। ताम्बूलं समर्पयामि। चरवणानन्तरं शुद्ध आचमनीयं समर्पयामि। घोरेभ्य इति। స్వామివారు ఒక్కరికే చూపించండి। చేపట్టుకుని తాతగారు సంరాజంచ విరాజంచ ఇక్కడ సంరాజంచ విరాజంచాభిశ్రీర్యాచనా గృహే లక్ష్మీరాస్తస్తయాం వేదయామాసకం సృజామసి। ఎడం చెత్త పట్టుకుని కుడి చెత్త స్వామివారి పెట్టండి। మహాగణాధిపతయే నమః। నీరాజనం దర్శయామి। ఒక చుక్క నీళ్ళు తీసుకొని స్వామివారి నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి। నమస్కరోమి। హర నమః పార్వతీ సుతయే హర హర మహాదేవ। సుముఖశ్చేకదంతశ్చ కపిలో గజకర్ణకः లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపः ధూమకేతుర్గణాధిపः గజాననः స్కందపూర్వజः షోడశైతాని నామాని యః విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే। తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతిः ప్రచోదయాత్। महागणाधिपतये नमः। तव पादारविन्दयोः वेदोक्तसुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। आत्मवृक्षि नमस्कारान् समर्पयामि। चित्रचामरादि सर्वोपचारपूजां समर्पयामि। यस्य स्फुर्त्यादि नामोक्त्या तव पूजाक्रयादिषु आयाति सत्यो वन्दे तमच्युतं। చెప్పండి। మంత్రహీనం క్రియాహీనం భక్తిహీనం జనాధిప మయా దేవ పరిపూర్ణం తదస్తు తే। అనయా ధ్యాన ఆవాహనాది షోడశ ఉపచార పూజనేన భగవాన్ సర్వాత్మకః సర్వం శ్రీ మహాగణాధిపతి దేవత సుప్రీత సుప్రసన్న వరద భవంతు। ఉత్తరే శుభకర్మణ్య అవిఘ్నమస్తు। తాతగారు।